지닌 좋은 산에 파란색을 찍을 당신에게. 지난 몇 차례 선거에서 연이어 파란색을 찍은 당신에게. 그런데도 이번 역시 파란색의 표를 주겠다는 당신에게. 주셔도 좋습니다. 찍으셔도 좋습니다. 그러나 당신의 삶은 결코 나아지지 않을 것입니다. 지금까지 그래온 것처럼 부자는 더 부자가 될 것이고 가난한 자는 더 가난해질 것입니다. 집값은 더더욱 오를 것이며 같은 돈을 벌기 위해 당신은 더 많은 노동을 해야 할 것입니다. 이런 저에게 화를 내도 좋습니다. 욕을 해도 좋습니다. 그러나 그 전에 당신의 속마음을 한 번만 더 들여다봐 주십시오. 파란색일 때 살기 좋았습니까? 빨간색일 때 살기 좋았습니까? 지금의 파란색은 당신에게 어울리지 않습니다. 당신은 여태껏 당신의 삶을 위해서가 아닌 그들의 탐욕과 성욕을 위해 투표해 왔습니다. 그래서 염치 없는 말씀을 드려봅니다. 이번 선거, 다른 사람이 아닌 바로 당신의 삶을 살펴봐 달라는 파란색이 좋은 당신, 그 마음 쉽게 되돌릴 수는 없겠지만 당신이 만든 파란 정부가 더는 당신의 삶을 망치지 않도록 당신의 삶에 투표해 주십시오. 서울이 정광훈의 놀이터가 되지 않기를 빕니다. 서울이 귀족노조와 친북단체의 놀이터가 되지 않기를 빕니다. 서울의 모든 공간이 살아있는 아이들의 놀이터가 되기를 빕니다. 마지막으로 부산마저 20억 클럽에 가닿지 않기를 바랍니다. 삶에 투표해 주십시오. 지닌 좋은 산. 감사합니다. 구독, 좋아요 부탁드리겠습니다. 아래 지닌 좋은 산 글을 클릭하시면 컴퓨터상에서는 원글을 보실 수가 있습니다. 감사합니다.